สบายดีกันมื้อเย็นเด้อพี่น้อง มื้อนี้ก็มาเข้าครัวอีกแล้ว มื้อนี้ก็ได้ก็ มื้อนี้ก็จิมาเข้าครัว เฮ็ดกับข้าวให้ลูกชาย มื้อนี้ก็จิมาทอดไข่ดาว มื้อนี้ก็ไข่ดาวค่อนข้างจะงาม แล้วก็อีกอย่างเด้อ มื้อนี้ค่อนข้างจะใส่น้ำมันอ้าวหลาย เพราะว่าอยากกินแบบว่าไข่ดงไข่ดาวแบบว่าฉ่ำๆ หั้นนะพี่น้อง ข้างในฉ่ำๆ ข้างนอกแบบว่าก็จะกรอบแด่จักหน่อยว่าซั่นซะ เพราะว่าแต่ละเทื่อทอดให้ลูกชายนี่น้ำมันจะบ่ใส่หลายเด้ แต่ว่ามื้อนี้คิดอยากกินแบบออกสไตล์แบบไทยๆ บ้านเฮาหั้นนะ แบบตั้งแบบว่าค้างหม้อกระทะฮ้อนๆ แล้วเอาไข่ลงไปแบบว่าให้ข้างนอกมันกรอบ แต่ว่าข้างในมันฉ่ำว่าซั่นซะ แต่ว่าอันเฮ็ดให้ลูกชายนี่ก็จิบ่ไหม้ปานใดเนาะ เพราะว่าส่วนหลายข้อยกินนี่ ถ้าหากว่าข้อยทอดกินนี่ข้างในก็จะฉ่ำ แต่ว่าข้างนอกก็จะกรอบจะไหม้ แล้วเอามากินกับอันข้าวเจ้าข้าวสวยกับซีอิ๊วขาว หรือว่าอันแม็กกี้หั้นนะพี่น้อง แซ่บๆ ลูกข้อยนี่ก็ อันถ้าหากว่าทอดไข่ดาวนี่ต้องกินกับแบบว่าข้าวเจ้าเด้ แล้วก็กับซอสแม็กกี้ แต่ถ้าหากว่าทอดไข่เจียวนี่ต้องได้นึ่งข้าวเหนียวเด้ เพราะว่ายังมักหลาย ถ้ากินกับไข่เจียวนี่ต้องนึ่งข้าวเหนียวให้ลูกชายข้อยกิน ลูกชายข้อยนี่ก็กินแบบสไตล์ลาวๆ บ้านเฮาหั้นล่ะพี่น้อง ก็คือว่าหั้นล่ะเนาะ แม่ลาว ถึงแม้นะพ่อจิเป็นฝรั่ง แต่ว่าอันลูกครึ่ง แต่ว่าหัวใจหั้นไปอยู่ลาวแล้วพี่น้อง กินหยังก็จะกินนำหมด แม้กระทั่งว่าจ้ำจงจ้ำแจ่ว ทันบ่ขาว่าเผ็ดนี่ก็คือจิจ้ำนำว่าซั่นซะ อันนี้ก็หน้าตาทอดไข่ดาวเด้อพี่น้องนี่ หลังจากทอดแล้วก็สิมาใส่ซอสแม็กกี้ เห็นบ่ ก็จะกินประมาณนี้ อันนี้ก็จะเป็นเมนูของมื้อนี้เด้อพี่น้อง กินกับขนมปังมื้อนี้นะ ขนมปัง เอาขนมปังมาให้ เพราะว่าอยากกินข้าวสวยพี่น้อง ข้อยก็เลยไปอุ่นข้าว อันนี้ก็เป็นเมนูของมื้อวานนี้เด้อนี่เด้อ ทอดอันน่องไก่กับปีกไก่ มื้อวานนี้ก็ทอดให้ผัวแด่ แล้วก็ทอดให้ลูกชายแด่ แล้วก็กินข้าวกับแจ่วพี่น้อง กินข้าวกับแจ่ว ลูกพาตักแจ่วไปใส่ ถามว่าเผ็ดบ่ บ่เผ็ดว่าซั่น กินข้าวกับอันทอดปีกไก่ ปีกไก่น่องไก่ แล้วกินกับข้าวเจ้า ลูกชายข้อยก็ได้ อันนี้เป็นเมนูอาหารตั้งแต่มื้อวานนี้ ข้อยก็กินอ่อมหมูพี่น้อง แล้วก็มีแจ่ว แจ่วก็เอาแบบว่าแจ่วสุกี้หั้นล่ะเนาะ แจ่วสุกี้มาผสมกับอันตำพริก ตำบักเผ็ดดิบว่าซั่นซะ แล้วก็ใส่กระเทียมนำ แล้วอันนี้ก็เป็นเมนูแบบว่าทอดปีกไก่กับน่องไก่ อันนี้เป็นของผัวเด้อพี่น้อง ข้อยนี่เฮ็ดกับข้าวนี่ส่วนหลายก็เฮ็ดบ่พร้อมกันใด ลูกกับข้อยนี่ส่วนหลายก็จะกินพร้อมกัน แต่ว่าเป็นบางมื้อใด ถ้าหากว่าบางมื้อข้อยอยากกินอันแบบว่าแปลกใหม่ หรือว่าอยากกินตงกินตำจั่งซี้นะ ก็เฮ็ดให้ลูกชายกินก่อน ลูกชายนอนแล้วจั่งค่อยมากินทีหลัง แล้วผัวนี่ก็มาทีหลัง เพราะว่าผัวนี่เลิกงานมาดึกว่าซั่นซะ อันนี้ก็จะเป็นทอดปีกไก่น่องไก่ให้ผัวเด้อพี่น้อง แซ่บๆ หน้าตาน่ากิน